الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ও আমরার খালিক, ও আমরার মালিক, দয়াল মওলা। আল্লাহ, সারাটা জিন্দেগি নাফরমানির মাঝে কাটাইলিছি রে বা মওলা। যেদিকেউ চাই, অন্ধকার ছাড়া আর কুনু কিছু নাই রে বাবা। আল্লাহ, মুনিবর দরবারো আত খড়া লাগাইয়া হাজিরা দিলাইছি আমরারে, শাস্তি দিও না, মাফ করি দিলাও। আল্লাহ, আমরার কলিজার টুকরা মাই বাপরে মাফ করি দেও, আমরার বেফানা মুর্দেগান অকলরে মাফ করি দেও। আল্লাহ, ও দয়ার আল্লাহ, যতদিন আমরারে ই জমিনো বাঁচাইয়া তুমার মকবুল গোলামিত আমরারে সাবিত কদম রাখো। আল্লাহ, আমরার বাচ্চা কাচ্চার জিন্দেগিরে রোশন করি দেও। আল্লাহ, শয়তানর ধুকাত ফালাইয়া আমরার বাচ্চাইন্তরে পথভ্রষ্ট কইরো, আমরারেও শয়তানর ধুকাত ফালাইয়া বেপথি কইরো না রে বা মওলা। যতদিন ই জমিনো বাঁচাইয়া রাখো, তুমার গোলাম বানাইয়া রাখো। রুটি রিজেকর দায় আমরারে, আমরার বাচ্চা কাচ্চারে দুনিয়ার কুনু মানষর দুয়ারো নিও না, ইয়া আল্লাহ। আল্লাহ, আমরারে ঘরে বাইরে শান্তি দান করো, আমরার রাতরে পুরো রাত বানাই দেও। আল্লাহ, আমরার আন্দার দিলরে রোশন করো। ইয়া আল্লাহ, দিলরে পাক সাফ করিয়া তুমার আর তুমার হাবিবর ইশক মহব্বত নসিব করো, ইয়া আল্লাহ। এমন চউখ বানাও, যে চউখ দি তুমার নবীরে দেখা যায় রে বা মওলা। আল্লাহ, আমরার দ্বারা কুনু মানষর ক্ষতি করাইও না, কুনু মানষর চকুর পানির কারণ আমরারে বানাইও না, ইয়া আল্লাহ। আল্লাহ, আমরারে জালিমও বানাইও না, মজলুমও বানাইও না মওলা। জালিমর জুলুম থাকি আমরারে হেফাজত ফরমাও, জিন্নাত ইনসানর হামলা থাকি আমরারে, আমরার বিবি বাচ্চারে, আমরার আহালরে হেফাজত করো, ইয়া আল্লাহ। আল্লাহ, আমরার পীর মুর্শিদ ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহির দরজারে বুলন্দ ফরমাও। বাবা শাহজালাল মুজাররদে ইয়ামানি রহমতুল্লাহি আলাইহি সহ 360 আউলিয়ার দরজারে বুলন্দ করি দেও। তুমার মায়ার ওলি অকলর রুহানি তাওয়াজ্জু আমরারে নসিব করো, ইয়া আল্লাহ। আল্লাহ, ময়দানে মাহশরো তুমার মায়ার ওলি অকলর লগে আমরারে উঠাইও। আমরার পীর মুর্শিদর লগে আহলে কোরআনর অন্তর্ভুক্ত অইয়া আমরারে উঠাইও রে বাবা। তুমার কালামুল্লাহ শরীফ খান সহি শুদ্ধভাবে তিলাওয়াত করবার তৌফিক দিও। আল্লাহ, আমরার সিনাত যেলা ধন দান করছো গুনার কারণে, অন্তর থাকি কোরআন শরীফ কাড়িয়া নিয়া কষ্ট দিও না, ইয়া আল্লাহ। ইয়া আল্লাহ, সূরা ফাতিহা শরীফর লাখান আউয়াল থাকি আখের পর্যন্ত বাঁচাইয়া দেও। আল্লাহ, ময়দানে মাহশরো কোরআন শরীফ তিলাওয়াত করাইয়া করাইয়া আমরারে উঠাইও রে বাবা। ও আল্লাহ, ই গ্রামর, ই এলাকার, ই আতরাফর তামাম মুর্দেগান অকলরে মাফ করো, বিদেশি অকলর বায় দয়ার নজর ফরমাও, বেমারি অকলর বায় দয়ার নজর ফরমাও। আল্লাহ, যে সমস্ত যুবক ভাইয়াইন্তে ই মজলিসরে আয়োজন করছইন রে বা মওলা, আল্লাহ, এরা তো চাইলে গানর আয়োজন করতো পারতো। এই সমস্ত যুবক অকলর ভিতরে তুমার আর তুমার হাবিবর ইশক মহব্বত ঢালিয়া দিছো মওলা, যার কারণে দ্বীনর পথে অগ্রসর অইছে। ইয়া আল্লাহ, এরারে দ্বীনর মুজাহিদ হিসাবে কবুল করো। ময়দানে মাহশরো তুমার ওলি ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহির দামনো ধরাইয়া তুমার হাবিবর লেওয়ায়ে হামদর ঝান্ডার নিচে এরারে জাগা করিয়া দিও। وأفوض أمري إلى الله، إن الله بصير بالعباد. আল্লাহ, জানি না রে বা, কুন দিন আইয়া মালাকুল মউতে ডাক দিলে, রাস্তাঘাটে ফালাইয়া বেঈমান বানাইয়া আমরার মউত দিও না। বাড়ি ঘরে রাখিয়া আসানির সাথে খাতেমা বিল খৈর কইরো। সোনার মদিনার মেহমান আমরারে বারবার বানাও ইয়া আল্লাহ। مدینہ ہے بہت دور، جانے کی طاقت نہیں، میں ہوں مجبور۔ او خدا روضہ زیارت کی نصیب دلا دے، عشق مصطفیٰ سے ہمیں نیند سے جگا دے۔ چمکتی ہے جہاں نور خدا لیلا و نہارا، انوار مدینہ کو مجھے ایک بار دکھا دے۔ আল্লাহ আল্লাহ ডঙ্কা কো বাজা দে, কশ্তি মুসলিম কো খুদা পার লাগা দে। أفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين.